มาจ้ะเพื่อนๆ มาตอบคอมเมนต์พี่คนหนึ่ง เพิ่นถามมาว่า ประเทศตุรกีมันมีแม่ค้าขายผักขายปลา มีแม่ค้าเฮ็ดงาน มีหม่องเฮ็ดงานคือประเทศไทยเฮาบ่ ว่าซั่นเด้ เพิ่นว่าเพิ่นสิประมาณว่าเพิ่นหยิบผ้าเป็น มีหม่องหยิบผ้าบ่ ว่าซั่น มาฟังนำกันนะจ๊ะ มาฟังนำกันเด้อพี่ ตุรกีเนาะ ถ้าเกิดว่ามาแต่งงาน ถ้าเกิดว่ามาแต่งงานมันก็ต้องเฮ็ดวีซ่าแต่งงาน 3 ปี 3 ปีมันจั่งสิได้สัญชาติตุรกี เฮาก็สิต่อวีซ่า 3 ปี ในช่วง 3 ปีเนาะ เฮาบ่สามารถที่สิเฮ็ดงานได้ เพราะกฎหมายของประเทศเพิ่นมันเป็นจั่งซั้น ต้องได้สัญชาติตุรกีเกิน พี่จั่งสิไปเฮ็ดงานหยิบผ้าได้ จั่งสิไปขายโน่นขายนี่ได้ ไป พี่ก็ต้องไปกับสามีพี่ สื่อสารภาษา พี่บ่รู้ว่าเงินสิทอนจั่งใด ราคาของสิเว้าจั่งใด โน่นนั่นนี่ นั่นล่ะจ้ะ ปัญหามันมีอยู่หลายอย่าง สมมุติว่าเขาบอกต้องการของแบบนี้น่ะ 1 กิโล 1 กิโล จั่งซั้นจั่งซี้ 2 กิโล เอาอันนี้โลหนึ่ง เอาอันนี้โลหนึ่ง ซื้อนั่นซื้อนี่ ถ้าเฮากะ ภาษาใบ้มันก็อาจสิใช้ได้อยู่จ้ะ แต่ว่ามันก็สิช้า เสียเวลาเฮาเนาะ เสียเวลาเฮา เวลาการขายของ บัดนี้ลูกค้า ถ้าเกิดเขาท่าโดนจั่งซี้ เขาก็สิรำคาญเฮาแม่นบ่ล่ะ เขาก็สิไปร้านอื่น เพราะว่าเฮาสื่อสารภาษาบ่ได้ ลางเทื่อเขาก็สิ เขาซื้อของ 350 จั่งซี้ เกิดเขาต่อเฮาว่าเหลือ 300 ได้บ่ จั่งซี้ เฮาก็สิฟังบ่รู้เรื่อง การสื่อสารมันก็สำคัญ ถ้าไปค้าขายแบบนั้น เฮาก็ต้องรอให้เฮาได้สัญชาติตุรกีเกิน เฮาจั่งสิสามารถไปขายของได้ จั่งสิสามารถไปเฮ็ดงานได้ นั่นล่ะจ้ะ มันบ่ได้คือกฎหมายไทยเฮา บ่ได้คือเมืองไทยเฮาเด้ว่า ข้อยมีรถ ข้อยเอาผักใส่รถไป ก็ไปตั้งแผงขายเลย จ่ายเงินค่าแผง 20 30 บาท จั่งซั้นบ่ได้จ้ะ อยู่นี่ภาษามันต่างกันนะจ๊ะเนาะ ส่วนมากก็สิเว้าภาษาของเขาเจ้า ภาษาบ้านเขาเจ้า มันก็สิมีภาคเหนือ ภาคใต้ ภาคหยัง คือบ้านเฮาเนาะ คนอีสานก็สิเว้าคือจั่งพี่วันเนี่ย คนเหนือก็สิเว้าไปจั่งหนึ่ง คนใต้ก็สิเว้าไปจั่งหนึ่ง คือบ้านเฮาจ้ะ ภาษาแต่ละภาคมันก็บ่ได้คือกัน เขาเจ้าก็สิเว้าแตกต่างกันไป เฮามาอยู่บาดทีนี้ เฮามาอยู่ ภาษาก็บ่ได้ เฮาบ่สามารถสิไปเฮ็ดงานจั่งซั้นได้จ้ะ ถ้าเป็นธุรกิจส่วนตัว มีร้านหยิบผ้าจั่งซั้น เฮาเฮ็ดได้อยู่ แต่ว่าต้องรอให้ได้สัญชาติเกิน เกิดคนมาถามหยิบผ้านำเฮาจั่งซี้ เว้าบ่รู้เรื่อง โน่นนั่นนี่ โอ้ย หลายอย่าง มันยากจ้ะ การสื่อสารนะจ๊ะเนาะ ทางที่ดีก็คือว่าต้องได้สัญชาติเป็นคนตุรกีเกิน จั่งสิสามารถเฮ็ดได้ ก็ต้องสื่อสารได้เล็กๆน้อยๆ สื่อสารบ่ได้ ถ้าสามีเฮาอยู่นำเฮาตลอด ก็คือให้สามีเฮาสื่อสารให้ โอเคนะจ้า